สิ่งใดเกิด สิ่งนั้นดับ พุทธศาสนาเกิด พุทธศาสนาก็ดับ ภาษาหยังกับเฮาชีวิตสั้นๆ อีกบ่กี่ปีเหลือแต่รูปถ่ายเนาะ ต่อไปนี่รูปถ่ายเฮายังอยู่นี่ รุ่นหลังๆ มาบ่รู้เรื่อง เขาก็เก็บลง เขาก็เผาถิ่ม เท่านี้เนาะ ที่พอฮู้จักอยู่ก็คิดฮอดเด้ นั่นน่ะ สิมีหามีหยัง ทุกคนนี่สิเหลือแต่รูปถ่าย แต่ว่าผู้ใดสิถ่ายรูปไว้ให้กันเบิ่งเท่านั้นแหละ แต่ศีลนี่เขาก็บ่คิดฮอดปานใดเนาะ แต่หลวงพ่อนี่ก็สิคิดฮอดอยู่ พอได้มาขอหวย พอจะได้เป็นสิ่งศักดิ์สิทธิ์ ปกปักรักษาลูกหลานเด้อ หลวงพ่อเอ้ย ว่าเด้เนาะ ปกปักจั่งใดก็กูก็ตายบ่แฮง กูสิไปปกปักผู้ใดได้ แม่นตั๊ว คือหลวงพ่อคูณเพิ่นเว้า เพิ่นว่าล่ะ เขาขับรถคว่ำ รถคว่ำหมุนเบิด แต่ว่าคนบ่เป็นหยังดอก กลับมาต่อว่าหลวงพ่อคูณบาดนี้ หลวงพ่อเป็นหยังจั่งบ่รักษาลูกหลานเนี่ย รถคว่ำปิ้นนั่นครับ รถคว่ำสูเหยียบเท่าไหร่ ว่าซั่น 160 โอ้ ปานนั้นก็ กูก็เอาตัวกูรอดก่อนละเว้ย ว่าซั่น กูลงตั้งแต่มันสูแล่นเพิ่มเป็น 70 พุ้น ว่าซั่น กูกระโดดลงเอาตัวกูรอดก่อนละสูนี่ ว่าซั่น แม่นตั๊วเนาะ ก็แม่นความถ้าสูประมาทเอาเองนี่ คือกันนั่นแหละ ปกปักเบิ่งลูกเบิ่งหลานเด้อ ว่า นี่ มันเป็นซั่นอีหลีเด้ ตั้งรูปถ่ายไว้แล้ว กราบปั๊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 บ เรื่องเบิ่งลูกเบิ่งหลานเด้อ ไปหาเงินให้หาทอง ให้ร่ำให้รวย เบิ่งดูแลรักษาเด้อ ลูกผม เพิ่นเอามือตบหัวแป๊กแป๊กแป๊ก ไผสิไปเบิ่งไผได้ มันตายแล้วเนาะ ถ้าบ่ทันตายมันยังไคอยู่เด้ ล้มลงเฮายังพอไปดึงขึ้นได้อยู่นะ มันบ่ทันตายอันนี้ ซั่นแล้ว